އަލިފްއަލިފް މަތިވެރި ޕޮލިސް ސްޓޭޝަން ހުޅުވުމަށް އެރަށުގަ ބޭއްވި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން ހޯމް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޖަމީލް އަޙްމަދު ވިދާޅުވީ، ފާއިތުވި ދުވަސްތަކުން ފެށިގެން މިއަދާ ހަމަޔަށް ކުށްތައް ކުރާ މިންވަރު ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުންދާކަމަށާ، މިކަމަކީ ކަންބޮޑުވާންޖެހޭ މައްސަލައެއްކަމަށް. އަދި ދިވެހިރާއްޖެއަކީ ޤައުމަށް އަންނަ ފަތުރުވެރިންނަށާ، ޤައުމުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އަމާން ތަނެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ބުރަ މަސައްކަތްތަކެއް ކުރަންޖެހިފައިވާކަމުގަ ޑޮކްޓަރ ޖަމީލް ވިދާޅުވި. އެގޮތުން ވައްކަމާ، ފޭރުމާ، މާރާމާރީ ހިންގުމުގެ އިތުރުން މީހުން މެރުން ހުއްޓުވުމަށް ހުރިހާ ރައްޔިތުން ވެސް ގުޅިގެން މަސައްކަތް ކުރަންޖެހިފައިވާ ކަމުގަ މިނިސްޓަރ ވިދާޅުވި. މިނިސްޓަރ ވިދާޅުވީ، މިކަންކަން ނުހުއްޓުވި ޤައުމު ކުރިއަށްދާނަމަ، ކުރިއަށް އޮތް ދުވަސްތަކަކީ ޤައުމުގެ އިޖުތިމާޢީ ފޭރާން ހަލާކުވެ، ޤައުމުގެ ހާލަތު ގޯސްވެގެން ދާނެ ދުވަސްތަކަކަށް ވެގެން ހިނގައިދާނެ ކަމުގެ ބިރު އެބައޮތްކަމަށް. މީގެ ކުރިން އަޅުގަނޑުމެންގެ ތެރޭގަ ނުފެންނަ ފަދަ މާރާމާރީތަކާ، ވައްކަން ކުރުމާ، އަދި ޑްރަގް ފަދަ މަސްތުވާތަކެތި ބޭނުން ކުރުމާ، މަސްތުވާތަކެތީގެ ދިޔާ ތަކެތި ބޭނުން ކުރުމާ، އަދި ހަމަ އެއާއެކީގަ މީހުން މެރުން ފަދަ ބޮޑެތި ކުށްތައް ރާއްޖޭގަ އާންމު ވަމުންދާ މިންވަރާ މެދު އަޅުގަނޑު ކަންބޮޑުވޭ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިފަދަ ކަންތައްތައް، ޚާއްޞަ ގޮތެއްގަ މިހާރު ފެތުރެމުން މިދާ ބާރު މިނުގަ ކުށްތައް އިތުރުވަމުން ދާކަމުގަ ވާނަމަ، ރާއްޖޭގެ އިޤްތިޞާދަށާ، ރާއްޖޭގެ އިޖްތިމާޢީ ހަމަޖެހުމާ، ރާއްޖޭގެ މުސްތަޤްބަލަށް ވަރަށް ބޮޑެތި ނުރައްކާތަކެއް ކުރިމަތިވާނެ ކަމީ ޔަގީންކަމެއް. މި ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން ކަމިޝަނަރ އޮފް ޕޮލިސް ޢަބްދުﷲ ރިޔާޒް ވިދާޅުވީ، ސިޔާސީ މަސްރަޙު މިހާ ހަލަބޮލިވެފައިވާ ދަނޑިވަޅެއްގަ ފުލުހުންގެ އާ މަރުކަޒެއް ހުޅުވިގެން ދިޔުމަކީ ހިތްހަމަޖެހިވަޑައިގަންނަވާ ކަމެއްކަމަށާ، ރައްޔިތުން ހިތްހަމަ ނުޖެހޭ ކޮންމެ ފަހަރަކީ އެރަށެއްގަ ތިބޭ ފުލުހުން ރަށުން ބާލާ ދުވަހަކަށް ވެގެން ނުވާނެ ކަމަށް. ނަމަވެސް، ރައްޔިތުން ހިތްހަމަ ނުޖެހޭނަމަ، އެކަމާ މެދު ފާޑުކިޔުމަކީ މައްސަލައެއް ނޫންކަމުގަވެސް ކަމިޝަނަރ ވިދާޅުވި. ރިޔާޒް ވިދާޅުވީ، ކޮންމެ ބަޔަކު ދައުލަތުގަ ތިބި ކަމުގަ ވިޔަސް، އަދި ކޮންމެ ބަޔަކު ކައުންސިލްގަ ތިބި ކަމުގަ ވިޔަސް، ފުލުހުންގެ ޚިދުމަތަކީ ދާއިމަށް އޮންނާނެ ޚިދުމަތެއްކަމަށާ، އެކަން ދެމެހެއްޓުމަކީ ރައްޔިތުންނަށް ލިބިފައިވާ ބާރެއްކަމަށް. ވެރިކަން ބަދަލުވެ، ސިޔާސީ މަސްރަޙުގަ ހިނގާދިޔަ ކަންތައްތަކަށް އަލިއަޅުވާލައްވާ ވާހަކަ ދައްކަވަމުން، ރިޔާޒް ވިދާޅުވީ، ސިޔާސީ މަސްރަޙަށް ދިމާވާ ހަލަބޮލިކަމުގެ ކޮޅިގަނޑު ފުލުހުންގެ މަރުކަޒުތަކާ ދިމާއަށް ދިޔުމަކީ ހިތާމަކުރަންޖެހޭ ކަމެއްކަމަށް. ކޮންމެ ފަހަރަކީ ފުލުހުންގެ މަރުކަޒު ދުއްވާލާނެ ދުވަހަކަށް ނޫނިޔާ، އެތަނެއްގަ ޚިދުމަތް ތިބި ފުލުހުން ރަށުން ބާލާނެ ދުވަހަކަށް ވެގެނެއް ނުވާނެ. ފުލުހުންގެ ޚިދުމަތާ ދޭތެރޭގަ ފާޑު ކިޔަންވީ. އަޅުގަނޑު އެކަމަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ފުލުހުންގެ ތެރޭގަވެސް ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް އެބަ ހުރި. އަޅުގަނޑުމެން މިތިބީ އެ މަސްއޫލިއްޔަތު އަދާ ކުރަން. ﷲ ގެ އިރާދަފުޅާއެކު އަޅުގަނޑަށް ކުރެވެން ހުރި، އަޅުގަނޑަށް ލިބިފައި ތައުލީމަކާ ތަޖުރިބާއެއް އަދި އަޅުގަނޑަށް ނުލިބި ހުރިވެސް ފުރުސަތުތައް ރާއްޖޭން ބޭރުން ވެސް އަޅުގަނޑުމެން ގެނަސްގެން ވެސް އަޅުގަނޑު މިހިރީ މި އަޒުމުގަ ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުން ބަލައިގަންނަ އެކަށީގެންވާ ރަނގަޅު ޚިދުމަތަކަށް ހެދުމަށްޓަކާ. އަލިފްއަލިފް މަތިވެރީގަ ބުރާސްފަތި ދުވަހު ބޭއްވި ރަސްމިއްޔާތުގަ އެރަށުގެ ކައުންސިލް މެމްބަރުންނާ ސަރުކާރުގެ މުއައްސަސާތަކުގެ މުވައްޒަފުންގެ އިތުރުން ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ބައިވެރިވެފައިވޭ.